హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కెనడా తెలుగు టాక్స్. సో తమ్నేల్ అయితే చూసింటారు మీరు. సో అది నా కార్ సిచ్యువేషన్ అనమాట. సో యాక్సిడెంట్ జరిగినప్పుడు నా కార్ అలా ఉంది. లక్కీగా ఆ రోజు నాకేం కాలేదు. కార్ అయితే డ్యామేజ్ అయిపోయింది, ఇంకా అసలు పనికి రాకుండా అయిపోయింది అనమాట. ఈ వీడియోలో కార్ యాక్సిడెంట్ ఎలా జరిగింది, సో జరిగిన తర్వాత సిచ్యువేషన్ ఏంటి, అసలు ఎవరెవరు వచ్చారు ఆ ఇన్సిడెంట్కి, అదంతా నేను మీకు వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. లెట్స్ స్టార్ట్ ద వీడియో. ఫస్ట్ క్లిప్పింగ్స్ చూపిస్తా. క్లిప్పింగ్స్లో లైక్ కొన్ని ఇమేజెస్ ఉన్నాయి, కొన్ని షార్ట్ వీడియోస్ ఉన్నాయన్నమాట. సో ఒక 1 మినిట్ ఉంది. అంతవరకే నేను వీడియో తీసుకోగలిగిన అనమాట ఆ ఇన్సిడెంట్లో. సో దాని తర్వాత నేను మీకు డీటెయిల్ ఎక్స్ప్లెనేషన్ ఇస్తాను. ఇన్సిడెంట్ మీకు ఎక్స్ప్లెయిన్ చేస్తాను నేను. ఫస్ట్ ఇమేజ్లో అది నా కార్ అనమాట, సిల్వర్ కలర్లో ఉండింది నా కారు. సో మీరు చూస్తే పైన బానెట్ మొత్తం పైకి వచ్చేసింది అనమాట. సో ఇంజిన్ అనేది క్రష్ అయింది. ఆ కారు వెళ్తున్న స్పీడ్లో ముందరున్న కార్కి వెనకాల నుంచి కొట్టింది అనమాట. సో వెనకాల నుంచి కొట్టినప్పుడు అది ఇంజిన్ క్రష్ అయిపోయి లైక్ నాకు లోపల ఎయిర్ బ్యాగ్స్ ఓపెన్ అయినాయి. సో నేను ఫస్ట్ టైం నా లైఫ్లో ఎయిర్ బ్యాగ్స్ కార్లో చూడడం ఫస్ట్ టైం అది. 2 ఎయిర్ బ్యాగ్స్ ఓపెన్ అయినాయి, డ్రైవర్ ఎయిర్ బ్యాగ్, ప్యాసింజర్ ఎయిర్ బ్యాగ్. బట్ ఆ 1 మినిట్ ఏం జరిగిందో నాకు అర్థం కాలేదనమాట. సో నేను వెళ్ళి ఎయిర్ బ్యాగ్ని హిట్ చేసినప్పుడు ఈ తలకి ఏదో తగిలింది అని అనిపించింది. సో బట్ అది మేజర్గా కాదు. కొంతసేపు అయిన తర్వాత లైక్ ఫ్యూ సెకండ్స్ అంతే, ఎక్కువ టైం పట్టలేదు నాకు. సో మేజర్ హిట్ కాదు అది. సో నేను కొంతసేపు తర్వాత లైక్ రికవర్ అయ్యి డోర్ ఓపెన్ చేసుకొని కిందికి దిగా అనమాట. సో అది ఆల్రెడీ వింటర్, మైనస్లో ఉంది టెంపరేచర్. సో వాటర్ వస్తుంది అనమాట నా ముక్కు దగ్గర నుంచి. సో నేనేమనుకున్నా, మేబీ చలికి వాటర్ వస్తుందేమో అనుకొని జస్ట్ ఇలా టచ్ చేసినప్పుడు ఏమైందంటే బ్లడ్ వస్తుంది. సో నాకు మేజర్గా తగిలింది ఏంటంటే హెడ్కి ఆ ఎయిర్ బ్యాగ్ హిట్ అయింది. తర్వాత ముక్కులోంచి లైట్గా బ్లడ్ వచ్చింది. తర్వాత కింద నా నీ అనేది ముందర మనకు స్పేస్ ఉంటుంది కదా, కొంచెం ఫుట్ రెస్ట్ పెట్టుకున్నప్పుడు స్టీరింగ్కి మధ్యలో గ్యాప్ ఉంటుంది కదా, నా మోకాలు అనేది ముందర దేనికో తగిలిందనమాట. సో ఈ 3 ఏరియాస్లో నాకు పెయిన్ అనేది స్టార్ట్ అయింది, బట్ మేజర్గా కాదు. సో నేను నిలబడి మాట్లాడే సిచ్యువేషన్లో ఉన్నానమాట. ఇది హిట్ అయినప్పుడు జరిగిన సిచ్యువేషను. సో ఆ ఇమేజ్ని కనుక మీరు కేర్ఫుల్గా అబ్జర్వ్ చేస్తే ఆ కారు జీబ్రా క్రాసింగ్ మీద ఉంది. బట్ ఇనిషియల్గా ఆ కార్ అనేది జీబ్రా క్రాసింగ్ యువతలు ఉంది. బట్ నేను వెళ్ళి హిట్ కొట్టడం వల్ల ఆ కార్ అనేది జీబ్రా క్రాసింగ్ మీద వరకు వెళ్ళింది అనమాట. ఈవెన్ బ్రేక్లో ఉన్నా సరే ఆ కార్ అనేది అక్కడికి వెళ్ళింది. తర్వాత ఇమేజ్లో మీరు క్లియర్గా చూడొచ్చు, నా కార్ ఎక్కడైతే ఆగిందో యాక్చువల్గా ఆ టొయోటా కార్ అక్కడ ఉందన్నమాట. సో నేను వెళ్ళి కొట్టినప్పుడు అది ముందుకెళ్ళి దాని పొజిషన్లోకి నా కార్ వచ్చింది. కొంతసేపు తర్వాత అందరం కిందికి దిగాము. సో వాళ్ళ కార్లో 3 మెంబర్స్ ఉన్నారనమాట. సో డ్రైవ్ చేసే అతను, వాళ్ళ ఇద్దరు పేరెంట్స్ ఉన్నారు. అయితే వాళ్ళ ఫాదర్ ఫ్రంట్ సీట్లో కూర్చున్నాడు, వాళ్ళ మదర్ బ్యాక్ సీట్లో కూర్చుంది. కార్ ఆ ఫోర్స్లో వెళ్ళి కొట్టినప్పుడు తను బ్యాక్ సీట్లో ఉండడం వల్ల ఆ హిట్కి తను ఇలా ఇలా వెనక్కి వచ్చిందనమాట. సో ఆ ఫోర్స్ అనేది తన నెక్ దగ్గర ఏదో ప్రాబ్లం అయింది. కార్ దిగి వాళ్ళ కార్ దగ్గరికి వెళ్ళినప్పుడు ఆల్రెడీ తను లైక్ స్లైట్గా అడుస్తుంది అనమాట. సో నాకు చాలా భయమైంది. సో సంథింగ్ ఏదైనా అయిందేమో అనుకున్నాం. సో లక్కీగా ఒక 2 మినిట్స్ తర్వాత తను ఐఎమ్ ఓకే అని చెప్పి కార్ దిగింది. సో కార్ దిగి మళ్ళీ కార్ ఎక్కిందనమాట. సో ఐఎమ్ ఓకే అని చెప్పింది. దెన్ వీఆర్ రిలాక్స్. సో ఈ ఇన్సిడెంట్లో నాకు అది పెద్ద షాకింగ్ విషయం అనమాట. ఆ లెవెల్లో యాక్సిడెంట్ అయిన తర్వాత నేను నా కార్ దగ్గర వెయిట్ చేస్తుంటే వాళ్ళ ఫాదర్ వచ్చి, డోంట్ వరీ అబౌట్ ఇట్, ఇది కామన్ కెనడాలో, భయపడొద్దని చెప్పి సింపుల్గా నా డ్రైవింగ్ లైసెన్స్, నా కార్ డాక్యుమెంట్స్ ఫొటోస్ తీసుకోవడానికి అడిగాడనమాట. సో ఇదే కనుక జస్ట్ థింక్, ఈ లెవెల్ యాక్సిడెంట్ మన ఇండియాలో అయితే ఆ సిచ్యువేషన్ ఊహించుకోవడానికి కూడా భయమవుతుంది. సో అతను నా దగ్గరకు వచ్చి అలా మాట్లాడుతున్నప్పుడు అసలు ఏంటి, నేను వెళ్ళి కార్ని గుద్ది వాళ్ళ కార్ డ్యామేజ్ అయింది ఒక పక్క, వాళ్ళ వైఫ్ కొంచెంసేపు ఏడ్చింది, ఇప్పుడేమో ఇతను వచ్చి నాకు ధైర్యం చెప్తున్నాడు. సో ఇదంతా చూసి కొంతసేపు నేను షాక్లో ఉన్నాను అనమాట. అంటే అసలు కార్ అనేది నథింగ్ అక్కడ. మెటీరియలిస్టిక్ థింగ్స్కి, హ్యూమన్స్కి ఆ రోజు నేను ఫస్ట్ టైం అసలు ఇలా వాల్యూ ఇస్తారా ఒక హ్యూమన్ బీయింగ్కి, అంత కాస్ట్లీ కార్ డ్యామేజ్ అయినా సరే అని చెప్పి ఫస్ట్ టైం నేను. దీని తర్వాత మళ్ళీ వాళ్ళ అబ్బాయి వచ్చాను నా దగ్గరికి వచ్చి,
మళ్ళీ సేమ్ అతను గూడా ఇట్స్ ఓకే. డోంట్ వర్రీ. ఇట్ హ్యాపెన్స్ ఇన్ కెనడా. యూ డోంట్ హావ్ టు వర్రీ అబౌట్ ఇట్. జస్ట్ గివ్ మీ యువర్ డాక్యుమెంట్స్ అంతే. డాక్యుమెంట్స్ తీసుకొని ఫోటోలు కొట్టుకొని అక్కడి నుంచి వెళ్ళిపోయినాడు మళ్ళీ. నెక్స్ట్ మీరు క్లిప్స్‌లో చూస్తే చాలా వెహికల్స్ వచ్చాయి. పోలీస్ వెహికల్స్ వచ్చాయి. తర్వాత కార్‌ని టోవింగ్ చేసే వెహికల్స్ వచ్చాయి. పక్కన అంబులెన్స్ వచ్చింది. కెనడాలో ఎక్కడైనా సరే ఒక యాక్సిడెంట్ అయితే అది చిన్నది గానీ, పెద్దది గానీ ఏదైనా సరే బేసికల్‌గా 4 థింగ్స్ అనేది ఆ ఇన్సిడెంట్‌కి వచ్చేస్తాయన్నమాట. సో, ఫస్ట్ ఇన్ఫర్మేషన్ ఎళ్ళేది పోలీస్‌కి. సో, నెక్స్ట్ టోయింగ్ కార్స్‌కి ఇన్ఫర్మేషన్ ఎళ్తది. బట్ వాళ్ళకి ఇన్ఫర్మేషన్ ఎలా ఎళ్ళిందనేది నాకు తెలీదు. ఇన్‌ఫాక్ట్ టోయింగ్ కార్స్ ఫస్ట్ వచ్చాయి. తర్వాత పోలీస్ వచ్చారన్నమాట. సో, ఈ 2 2 కార్స్‌కి 2 టోయింగ్ కార్స్ వచ్చాయన్నమాట. తర్వాత అంబులెన్స్ చాలా సేపటికొచ్చింది. సో, అంబులెన్స్ కూడా మ్యాండేటరీ. అంబులెన్స్ కూడా వస్తది. తర్వాత ఫైర్ డిపార్ట్‌మెంట్ వచ్చిందనంగానే నేను షాక్ అసలు. ఒక పెద్ద వ్యాన్ వచ్చింది. మీరు చూస్తే అక్కడ కనిపిస్తది ఎనకాల ఫైర్ డిపార్ట్‌మెంట్ స్టాఫ్ ఉంది. సో, వాళ్ళు ఫస్ట్ చేసిన పనేందంటే, నా కార్‌లో నుంచి దగ్గర దగ్గర ఒక 4, 5 లీటర్స్ ఆయిల్ బయటకొచ్చిందనమాట. అదంతా రోడ్ మీద పడింది. సో, వాళ్ళ కాన్సెప్ట్ ఏంటంటే, ఎనీ మూమెంట్ ఆ కార్ అనేది బర్న్ అవ్వచ్చు. సో, అది ఆ కార్‌కి గనక మంట వచ్చిందనుకో చాలా ప్రాబ్లమ్ అయితది. సో, వాళ్ళు ఫస్ట్ వచ్చి చేసిందేందంటే, మొత్తం బకెట్స్‌తో ఇసుక తీసుకొచ్చి నా కార్ చుట్టూ మొత్తం చల్లేసారనమాట. ఫైర్ అనేది రాకుండా. సో, తర్వాత నా కార్ ఇగ్నిషన్ టర్న్ ఆఫ్ చేశారు. సో, దీని తర్వాత అంబులెన్స్ వాళ్ళకి ఆల్రెడీ తను చెప్పాడు. మా మదర్‌కి ఇప్పుడు ఓకే. సో, అంబులెన్స్ నాకు అవసరం లేదు. నేనే తనని ఎళ్ళేటప్పుడు హాస్పిటల్‌కి తీసుకెళ్ళి బేసిక్ చెకప్ చేయించుకొని ఇంటికి తీసుకెళ్తా అని చెప్పాడు. బట్ స్టిల్ అంబులెన్స్ అనేది వచ్చిందనమాట. వచ్చి ఖాళీగా ఉంది అక్కడ అంబులెన్స్ వెయిట్ చేస్తుంది. ఈ ఇన్సిడెంట్ అంతా క్లియర్ అయ్యేంత వరకు అందరూ అక్కడే ఉంటారనమాట. ఇన్సిడెంట్ అంతా క్లియర్ అవ్వడానికి దగ్గర దగ్గర ఒక 30-40 మినిట్స్ పట్టింది. సో, నెక్స్ట్ పోలీస్ ఆఫీసర్ వచ్చింది మా దగ్గరికి. వచ్చి నా డాక్యుమెంట్స్ అపోజిట్ పార్టీ డాక్యుమెంట్స్ 2 తీసుకొని నాకు స్పాట్‌లో పోలీస్ రిపోర్ట్ నంబర్ ఇచ్చింది. ఎవరి దారిన వాళ్ళు వెళ్ళిపోవచ్చు. అక్కడ ఏమి ఇష్యూ చేయరనమాట. నువ్వు నువ్వొచ్చి యాక్సిడెంట్ చేసావు. నీది తప్పు, అతనిది తప్పు. ఈ డిస్కషన్స్ అన్నీ ఆ ఇన్సిడెంట్ ప్లేస్‌లో ఉండవు. ఇమ్మీడియేట్‌గా ఆ ఏరియాని క్లియర్ అవ్వాలి. నేను అక్కడ ఒక టోయింగ్ పర్సన్ మాట్లాడుకున్నా. అతను ఇంకొక టోయింగ్ పర్సన్ మాట్లాడుకున్నాడు. మీరు నెక్స్ట్ క్లిప్‌లో చూస్తే నా కార్ అనేది టోయింగ్ చేశారు. అతని కార్ కూడా టో చేశారు. ఈ 2 కార్లు వాళ్ళ కార్స్‌కి తగిలించుకొని మనం చెప్పిన ప్లేస్‌కి తీసుకెళ్తారనమాట. అతనిది కొత్త కారు. కాబట్టి అతనేం చెప్పాడు, టొయోటా షోరూమ్‌కి తీసుకెళ్ళండి నా కారు. వాళ్ళు రిపేర్ చేస్తారు నా కారు అని చెప్పి అతను టొయోటా షోరూమ్‌కి పంపించేసాడు. బట్ నాది పాత కారు. సో, నాకేం చేయాలో తెలీదు. అది ఫస్ట్ టైమ్. అక్కడున్న వాళ్ళలో పోలీస్‌ని, తర్వాత కార్ తీసుకెళ్ళే అతన్ని వీళ్ళందరిని అడిగాననమాట. ఇప్పుడేంటి ప్రాసెస్? ఇప్పుడేం జరుగుతది? ఏం చేయాలి అని. వాళ్ళు చెప్పింది ఒకటే. ఫస్ట్ నీ కార్‌కి ఫుల్ ఇన్సూరెన్స్ ఉందా? థర్డ్ పార్టీ ఇన్సూరెన్స్ ఉందా? కనుక్కో అన్నారు. సో, నా కార్‌కి థర్డ్ పార్టీ ఇన్సూరెన్స్ ఉంది. థర్డ్ పార్టీ ఇన్సూరెన్స్ ఏందంటే, నా కార్‌కి ఏమైనా కవర్ అవ్వదు. అవతల పార్టీకి ఒకవేళ నా కార్ ఎళ్లి దాన్ని గుద్దితే, అవతల పార్టీకి ఇన్సూరెన్స్ మొత్తం అనేది కంపెనీ క్లెయిమ్ చేస్తది. అది థర్డ్ పార్టీ. సో, నా కారు ఇంకా పని చేయదు. ఒకవేళ నేను నా కార్ రిపేర్ చేయించుకున్నా, ఆ రిపేర్ ఖర్చులు మొత్తం నేనే పెట్టుకోవాలి. సో, ఇది ఇన్సూరెన్స్ కాన్సెప్ట్. సో, ఎప్పుడైతే నా థర్డ్ పార్టీ అని తెలిసిందో, అతను చెప్పింది ఒకటే ఒక మాట. "నీ కార్‌కి ఇంజిన్ అనేది క్రష్ అయింది. ఇదిప్పుడు స్క్రాప్‌కి తప్ప ఈ కార్ ఎందుకు పనికిరాదు. సో, నువ్వు దీన్ని ఇప్పుడు తీసుకెళ్ళినా రిపేర్ చేయించుకోలేవు. ఒకటే ఒక సజెషన్ ఏంటంటే, ఇప్పుడు నేను ఈ కార్‌ని తీసుకెళ్ళాలంటే దగ్గర దగ్గర $400 కాస్ట్ అవుతది. అంటే ఆ కార్‌ని అతని కార్‌కి తగిలించుకొని తీసుకెళ్ళడానికి. సో, నేను నీకు $250 డిస్కౌంట్ ఇస్తా. ఈ కార్‌ని నేను నా స్క్రాప్ యార్డ్‌కి తీసుకెళ్తా. నాకు తెలిసిన పర్సన్స్ ఉన్నారు. ఆ స్క్రాప్ యార్డ్‌కి నేను ఈ కార్‌ని తీసుకెళ్తా. ఏదన్నా ఉంటే రేపొచ్చి మనం మాట్లాడుకుందాం" అని చెప్పి ఆ రోజు నైటు ఒక చిన్న డాక్యుమెంట్ మీద సంతకం పెట్టించుకున్నారు. నాకు ఒక కాపీ ఇచ్చారనమాట. సో, ఆ డాక్యుమెంట్ ఏంటి, పలానా పర్సన్ కార్‌ని టో చేసుకున్నాడు. ఈ కారు పలానా లొకేషన్‌లో ఎళ్లి ఉంటుంది నైట్ మొత్తం అని చెప్పి ఒక డీటెయిల్స్ ఇచ్చి ఒక డాక్యుమెంట్ ఇచ్చాడు. అది టోయింగ్ సిట్యుయేషను. సో, కార్ ఎళ్ళిపోయింది అక్కడి నుంచి. సో, ఇప్పుడు నేను ఇంటికెళ్ళాలి. మైనస్‌లో ఉంది టెంపరేచరు. రోడ్డు మధ్యలో అసలు ఎక్కడికెళ్ళాలో నాకు అర్థం కాలేదు. ఇంకొక బ్యాడ్ థింగ్ ఏంటంటే, మనం కొత్తగా కెనడాకొచ్చినప్పుడు మనకెవరు తెలీదు. సో, ముఖ్యంగా ఫ్యామిలీతో ఉంటున్నప్పుడు ఈవెన్ ఫ్రెండ్స్ గూడా ఉంటారనమాట. అట్‌లీస్ట్ ఇంతకుముందు మన వీడియోస్‌లో చెప్పుకున్నట్టు షేరింగ్స్ రూమ్‌లో ఉంటే మీకు ఒక 4, 5 ఫ్రెండ్స్ ఈజీగా పరిచయం అయితారు. బట్ ఫ్యామిలీతో ఉంటున్నప్పుడు ఏంటంటే, ఆ ఫ్యామిలీ వరకే ఉంటారు మీరు. సో, అయితే గీతే ఆ ఫ్యామిలీ వచ్చి మీకు హెల్ప్ చేయాలి. సో, లేదా మీరంతకు మీరు ఓన్ డెసిషన్స్ తీసుకొని ముందుకెళ్ళాలనమాట. ఇది వన్ ఆఫ్ ద బిగ్గెస్ట్ డిసడ్వాంటేజ్. మనకు ఎక్కువ రిలేటివ్స్ లేకపోయినా, ఒకవేళ మనకు ఎవరైనా తెలియకపోతే ఇది పరిస్థితి అనమాట. సో, అప్పుడు నేను ఆహ్, తెలిసిన ఒక పర్సన్‌కి కాల్ చేశా. లక్కీగా అతను నేనున్న ప్లేస్‌కొచ్చాడు. కార్‌లో ఉన్న సామానంతా తీసి బయట పెట్టుకొని, ఇంకా అతను రాగానే ఆ కార్‌లో ఎక్కేసి ఇంటికొచ్చేసామనమాట. సో, ఈ యాక్సిడెంట్ జరిగిన తర్వాత నా దగ్గర కార్ లేదనమాట. బట్ కార్ లేకపోతే అసలు సిట్యుయేషన్ చాలా వరస్ట్‌గా ఉంటది కెనడాలో. 5 మినిట్స్ డిస్టెన్స్‌కి మనం కార్‌లో వెళ్తే బస్‌లో అది దగ్గర దగ్గర 16-17 మినిట్స్, ఒక్కొక్కసారి హాఫ్ అన్ అవర్ కూడా పడతదనమాట. అది
మెయిన్ పీరియడ్ ఇప్పుడు వింటర్ పీరియడ్ మాది. ఈ సిచ్యువేషన్‌లో కార్ పోయిన తర్వాత మేము ఫేస్ చేసిన ప్రాబ్లమ్స్ చాలా ఉన్నాయి. ఫస్ట్ మేజర్ ప్రాబ్లమ్ డే కేర్. సో, ఎవ్రీ డే మోక్షజ్‌ని డే కేర్‌లో డ్రాప్ చేయాలి నేను. ఎర్లీ మార్నింగ్, అది కూడా 7:30కి. ఎవ్రీ డే మార్నింగ్ ఊబర్ బుక్ చేసేవాడిని. $10 ఉండేది సింగిల్ వే ట్రిప్. సో, రీజన్ ఏంటంటే ఎర్లీ మార్నింగ్ బయటికెళ్ళాలి అంటే వింటర్ టైమ్‌లో వింటర్ గేర్ ఏసుకోవాలి. బట్ వీడు ఇంట్లో ఉంటే మాత్రం వింటర్ గేర్ అస్సలేసుకోడు. మళ్ళీ ఈవినింగ్ ఎళ్లి పికప్ చేసుకునేటప్పుడు నేను బస్‌లో ఎళ్లి మళ్ళీ వచ్చేటప్పుడు ఇద్దరం బస్‌లో వచ్చేవాళ్ళం. లక్కీగా టీచర్స్ వింటర్ గేర్ ఏపిస్తే వీడు ఏసుకుంటాడనమాట. డే కేర్ నుంచి బయటకొచ్చినప్పుడు కంప్లీట్ వింటర్ గేర్‌తో బయటకొస్తాడు. ఈవెన్ గ్లౌస్ అన్నీ పెట్టుకొని బయటకొస్తాడనమాట. సో, ఈజీ నాకు బస్‌లో తీసుకురావడం. వచ్చేటప్పుడు బస్‌లో వచ్చేవాళ్ళం. సో, వచ్చేటప్పుడు బస్ కోసం కొంసేపు వెయిట్ చేయాలి బస్ స్టాప్‌లో. సో, మీరు చూస్తే వీడు ఆల్రెడీ బస్ స్టాప్‌లో కూర్చోబెట్టా అనమాట నేను. సో, బస్ కోసం దగ్గర దగ్గర ఒక 10 మినిట్స్ వెయిట్ చేయాలి ఎవ్రీ డే. సో, ఇది సిట్యుయేషన్ కెనడాలో. వచ్చేటప్పుడు బస్‌లో వచ్చేవాళ్ళం. ఇట్లా దగ్గర దగ్గర ఒక 1 వీక్ కంటిన్యూ అయింది. తర్వాత 1 వీక్ హాలిడేస్ వచ్చినాయి. సో ఫార్ 2 వీక్స్ అయింది ఇప్పుడు నాకు కార్ లేక. సో, 2 వీక్స్ నుంచి మాకు కార్ లేదు. అండ్ క్రిస్మస్ హాలిడేస్, బాక్సింగ్ డే హాలిడేస్ అని చాలా వచ్చాయి. బట్ బయటికెళ్ళడానికి లేదనమాట. సో, ఎక్కడికెళ్ళాలన్నా బస్‌లో 1 ½ అవర్ ఎళ్ళాలి. ఒకవేళ ఏదైనా షాపింగ్‌కెళ్ళాలన్నా, ఏదైనా వేరే చోట క్రిస్మస్ సెలబ్రేషన్స్ ఎళ్లి చూసి రావాలన్నా. సో, ఈ ఇయర్ క్రిస్మస్ అనేది ఇంట్లో బ్లాక్ అయిపోయినాం అందరం. కార్ అనేది చాలా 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 ఇంపార్టెంట్ ఫ్యామిలీతో ఉంటే మాత్రం. ముఖ్యంగా కిడ్స్ ఉంటే మాత్రం కార్ మ్యాండేటరీ. సో, ఇది వన్ ఆఫ్ ద బ్యాడ్ ఇన్సిడెంట్స్ నేను కెనడాకొచ్చిన తర్వాత జరిగింది. సో, ఐ జస్ట్ వాంట్ టు షేర్ విత్ యూ. సో, మీకేమైనా క్వెషన్స్ ఉంటే కామెంట్ సెక్షన్‌లో పోస్ట్ చేయండి. థాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ టు ద ఛానల్.